হিন্দি অল ইজ গোল্ড অনেক সিলমুরের গান কিন্তু এটা গানটা আমরা কমিয়েও বেশি করি গানটাতে কিন্তু শুধু অডিয়েন্স মজা করার জন্য তালি বাজাবো যারা বোতলের পক্ষ আছে come on, come on। যারা যেগুলো খেয়ে ফাতলামি করে তাদের জন্য come on। এটাই পারফেক্ট মনে হয় come on। এই গানটা কিন্তু আমাদের চ্যানেলের মধ্যে অ্যাভেলেবেল ভাইরাল লাখে লাখে ভিউজ হয়েছে ধন্যবাদ। পিছনে যারা বড় ভাইরা একদম নিরক্ষর অনুষ্ঠান দেখতেছেন ধন্যবাদ আপনাদেরকে পার্সোনালি ধন্যবাদ নিরবতা ভালোবেসি থ্যাংক ইউ আপনাদেরকে আমার পক্ষ থেকে। অনুষ্ঠান দেখতে হয় এরকম নীরবের মজার মতো। মজা শেষ হবে না।
रंग लाई है मस्ती शेष मस्ती शेष मस्ती नहीं बनूंगा जस्ट एंजॉय कहाँ से आया है तू? हमको तो लगता पराया है तू। अपनों की महफिल में बेगाने हम सबकी असलियत को पहचाने हम अपनों की महफिल में बेगाने हम सबकी असलियत को पहचाने हम पत्थर की मूरत से टकरा गए अच्छा हुआ होश में आ गए औकात किसी की क्या हम सबको बताएंगे अब ना शर्माएंगे तेरे इश्क में नाचेंगे तेरे इश्क में नाचेंगे तेरे इश्क में नाचेंगे तेरे इश्क में नाचेंगे क्या बात आई है मोहब्बत रंग लाई है हम जश्न मनाएंगे ठीक है वो तुम बोलो गाনের নাম বলো তুমি গানের নাম বলো 100% দেবো সবাই মজা করতে তুমি কেন করতেছো না ধন্যবাদ এর পিছনে একটু হাততালি দেবো যারা সে একটু হাততালি বাজাও